그거 회사에 저러는 새끼 또 와. 말숙이 언니는 눈빛이 방금 사람 죽인 눈빛이 있던데. 되셨네. 고말스 카이. 아 손님 블랙이거든요. 꺼지시라고요. 꺼지시라고. 아 나가라고. 뭐하지? 찐땀이 뿜뿜. 알았어. 알았어. 뭐야? 뭐 호감도 올랐어. 근데 너 양복은 뭐야? 어디 면접방? 응. 밀크 코퍼레이션. 뭐? 밀크 코퍼레이션? 네가? 응. 그래서 이력서 프린트 좀 하려고. 어이없네. 와서 뽑던가. 아싸. 여기 PC방 장사 잘 되겠네. 응? 이게 뭐야? 어? 아 줘. 사실지? 이게 뭐지? 아 달라고. 이거 너네 집 주소잖아. 아유 엄마 아빠 출장 가셨는데 그동안 남은 방들 하숙으로 쓰라고 하시네. 야 안돼. 거기는 아지트란 말이야. 야, 내가 살짝- 우리 집이 왜 네 아지트야? 위로 보는 것 같냐? 그래서 진짜 하숙집 하게? 남자애가 키가 작나? 그러면 나도 들어갈래. 돈 내야지. 치사 하긴. 야, 나 시간 좀 뜨는데 밀크걸스 노래 좀 틀어주면 안 돼? 너가 그렇게 백날 첫날 들어봤자 걔네들은 너 숨쉬는 거 조차 모르거든? 치. 어? 아싸 세지 형. 어. 가도 같은 고맙소. 일을. 또 놀고 있네. 너 왜 왔어? 일 안 바빠? 야 바빠도 너 보러 온 거지. 알바 금방 끝나지. 안녕하세요. 야 넌 아침부터 여기 왜 있냐? 저 이력서 면접 뽑으러요. 이력서 좀 뽑으려고. 야 그거 면접 맨날 떨어질 거 왜 보냐? 그냥 우리 회사 와가지고 청소나 하라니까. 내가 알바 시급 세게 쳐줄게. 우리 소세지 형도 청소 공략해야지. 싫으면 뭐 다른 거? 너 지금 뭐 하는? 소세지 형. 이력서 가져갈게. 입틀 막. 아 면접 늦겠다. 어? 택시다. 택시! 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 어? 맞다. 뭐야? 이건 너무 저 너무 강남역으로 비매너야. 가주세요. 아 뭐예요? 지금 뭐 하세요? 아니 이거 제가 잡은 거잖아요. 뭐래? 빨리 문 안 닫아요? 아니 제가 잡았다니까요. 아니, 기사님 저보고 오신 거죠? 그쵸? 아니요 거리돌이. 같이 타기. 다른 것도 해봐야지. 뭐예요? 죄송합니다. 네? 야! 기사님 빨리 가주세요. 기사님 쿨해. 미안해요. 제가 급한 일이 있어갖고. 야, 너 거기 앉아? 미안합니다. 그래도 늦지 않게는 갈 수 있겠다. 감사합니다. 고백 공격 플러스 1. 뭐지? 안전하게 도착했구만. 도전까지 이름 하남자야. 자자, 그럼 질문을 드릴게요. 달리기를 하는 3명이 있습니다. 그때 결승선 앞에서 3등이 2등을 제쳤다면 과연 그 3등은 몇 등을 했을까요? 우리 그때 뭐 했었지? 정답 맞췄겠지. 거들먹거릴까? 거들먹거려 보자. 그딴 건 모르겠고
제가 면접관님 정도는 아니 빌수 이렇게 있겠네요. 저두먹거리지 몰랐는데. 100을 반으로 나누고 또 2분의 1로 나누면 어떻게 될까요? 정성스럽게 대답할까? 그냥 답을 맞출까? 그때 저는 무언가를 예, 나눈다는 예, 행위 자체에 밀당이지. 의미를 두겠습니다. 밀당 나눔의 미덕을 하는 그런 사람이 되겠습니다. 좋아하시는데 준호. 그럼 오늘 면접은 여기까지 할게요. 혹시 토마토? 아이디 올리밀크님? 아, 네 맞아요. 이름이 우유만이라. 여기 사인 CD요. 사인 CD요. 감사합니다. 그때 우리가 뭘 선택했길래 얘가 이거 기겁하면서 가지고 있는 사람 도망쳤었지? 진짜 많지 않은데. 아, 아니, 여기 얘기했을걸? 이건요. 예. 바지를 왜 내려? 드디어 얻었다. 대박 밍밍 사인. 가세요. 네? 근데 얘네가 그렇게 좋아요? 밀크걸스요? 그럼요. 제 인생의 덕질은 밀크걸스뿐이거든요. 바지. 근데 바지 한번 내려봤으니까 춤춰봐야지. 와 대박! 어떻게 이렇게 왜, 만나요? 왜 떨어져? 저 밍밍님 안무 다 따고 그랬거든요. 한번 보실래요? 무지개 핀 파란 하늘같이 녹여줘요. 달달한 스윗 스윗 바닐라 아이스크림 크림. 잘 봤습니다. 아직 안 끝났는데? 아직 안 끝났는데? 어? 어딨지? 아, 잘 모르겠다. 잼민이랑 놀아주는 사람이냐고. 아, 어디 갔지? 아, 못 찾겠다. 이러고 가는 거야 그냥? 어이 우유만이 깜짝이야. 소세지 향. 형. 뭘 그렇게 놀래? 왜? 자, 오늘 면접 고생했을 것 같아서 주는 거야. 먹을래? 형. 감사합니다. 다음에는 우리 회사 오는 것도 한번 생각해보고. 말씀만이라도 감사합니다. 먼저 들어가 보겠습니다. 우리 회사 오라는 건 진심이니까 한번 생각해봐. 네. 형 계속 오르는 게 너무 뭐야? 귀여워 저 형. 저 형 갑자기 나한테 왜 이래? 뽀뽀 한 번 해서 그런가 보다. 오. 할머니가 뜯진 않으셨네. 뭐야? 누가 뜯어가긴 뜯어가는구나. 분명 문 잠갔는데 문이 왜 열려 있지? 도둑이야. 뭐지? 도둑이야. 아이씨. 빗자루다. 조용히 잠입하기. 모르다 조용히 잠입해서 내 손을 핥았어. 깜짝 놀랐네. 저 뭐야 양이야? 예? 아 맞다 이러고 끝나서 궁금했는데. 씨발 호감도 아무도 없어요. 말숙이 말고. 내 사랑은 말숙이다. 이렇게 하면 되나 다음? 뭐야? 아무도 없는 거야? 야외 테라스. 이리로 도망간 거 아니야? 뭔가 제일 이 씨발 뭐야? 집이 너무 좋아. 진짜 상대적 박탈감 오정. 어디 있는 거야? 다른 데도 구경하고 싶은데 그건 못하게 하냐? 말숙이 있는 거 아니야? 맞네. 고말수? 빗자루
빗자루 들고 설쳐. 도둑인 줄 알았잖아. 아니 남의 집에 왜 들어와 있어요? 문을 열어두면 어떡해. 아 나야말로 도둑든 줄 알았잖아. 아, 내가 문을 안 닫고 들어왔나? 언제 들어왔어? 아, 나 피방 끝나고 바로 왔지. 너 면접 합격했대서 맥주 한잔 하려고. 왜 이렇게 예뻐 근데? 진짜 얘가 제일 예쁜 것 같아. 뭐야? 이게 그 사인 CD야? 밍밍인가 뭔가 걔? 아, 얘 왜 이렇게 정이 안 가냐? 그래? 내가 여자들 좋아해서. 이쁜 여자 좋아하지 않나? 야, 얘가 뭐가 이뻐? 진짜 이쁜데. 네가 제일 아 예뻐. 맞다. 나 아까 토마토 한 사람이 밍밍이었잖아. 진짜 지랄 좀 하지 마, 제발. 아 진짜로. 아니, 모자 쓰고 있었는데 그 모자가 날아가. 유만아, 제발 현실을 좀 살아. 언제까지 그러고 살래? 아니 아, 진짜로. 아니, 모자를 쓰고 나왔는데 모자가 날아갔거든. 근데 밍밍이었다니까. 야, 너 하숙한다고 방 바꿨더라? 아 침대에서 맥주 먹지 말라고. 야, 너 근데 어떡하냐? 내 이제 침대에 엄마 집 양말 양치고 신고 방에서 다 올라가지 쉬어가는 마. 거 아니야? 하긴 뭐 빨래는 내 거 돌릴 때 같이 돌리면 되니까. 어? 뭘 같이 돌린다고? 아, 우리 그러지 말고 앨범이나 같이 보자. 뭐야? 말숙의 인간을 대해서 보기는 뭐야? 내 무릎에 앉기? 그러니까 말숙이를 내 무릎 위에 앉힌다는 거겠지? 그런 것 같은데? 너는 뭘 했으면 좋겠어? 응. 나는 말숙의 인간 의자에서 보고 싶은데 쌤. 이게 너무 나 인간 의자 만들어줘. 왜 올라가? 아 빨리 호감도가 만들어줘. 올라갔어. 말숙이 취향 아, 이상해. 뭐 하는 거야? 이게 아. 미쳤나 진짜. 아 한 번만 만들어줘. 아 한 번만 앉아보자. 아 빨리. 근데 역시 의자보단 침대지. 뭐야 안 해줘? 진짜 돌았어. 만들어주는 맞다. 거야? 짠. 어? 그거 떼어간 게 너였어? 응. 넌 나 저 안 옆방 떼도 엄청 되잖아. 탐냈던 거 알지? 나 여기서 지내게 해주면 내 거 빨 때 너 것도 빨게 해줄게. 네? 뭘? 에? 아. 손 내밀긴 뭐지? 뭐 해줄 건데 해야지. 손 내밀면 뭐 해주나? 방 쓰게 해주면 넌 뭐 해줄 건데? 랩? 춤은 뭐 춰주나? 터미널 같은 거 춰주나? 전 랩이 듣고 싶습니다. 아니 이것도 호감 몰라? 네 얼굴을 빵, 네 얼굴이 죽빵. 내가 원하는 건 여빵, 요 스컬? 너 뭐해? 미쳤어? 월 40이다. 싼데? 아 몰라, 나 돈 없어. 여기가 시내랑도 가깝고 좋단 말이야. 나 이 옷 입는다. 놀고 있네라는 도전과제가 됐어요. 뭐 어디서 주운 거야 내 옷? 빨래통에 있던 거 주워간 거 아니지? 그런 거 말리는 게 좋지 않을까? 저 냄새 날 텐데. 야 위에 거는 그거 입지 마. 왜? 왜? 그거 빨아야 되는 거야. 이거 입어. 아 그럼 왜 빨리 셔츠를- 줬어야지. 오. 어머머머머. 아, 도 야 없어, 뭐해? 기집애가. 안 보이는 데서 갈아입으라고. 왜? 막 설레? 너가 나 아니면 볼 일이 어디 있다고. 안 봐도 되거든. 어때? 남친 셔츠야? 뭔가 좀 딱 맞는 거 같지 않냐? 뭐 나쁘지 않네. 그럼 나 자러 간다. 근데 왜 셔츠를 줘? 그냥 티셔츠를 줘야지 불편하게 싫어. 아 깜짝아. 왜 이렇게 늦게 일어나? 나 네 양말 좀 빌린다. 아 뭐야? 그거 너한테 안 맞을 걸? 당연히 안 맞겠지. 근데 괜찮아. 나 좀 이따 짐 싸올게. 너무 잘 맞는 거 같지 않아 양말이? 근데 너 뭐해? 지금 너 지각이야. 어? 쥐가? 아 시끄럽다. 뭐 잠깐만, 내일부터 어떡해. 출근인 거였어? 아 고말수. 이것도 언제 아. 이렇게 접어놨어? 아
밍밍한테 쓴 편지 어디 갔지? 아, 아무거나 챙기자. 출근하면서 음료 6잔 부탁해요. 음료수를 사오라고? 아니 첫 출근인 애한테? 지금 그게 맞아? 밍밍 아니야? 나 지각인데? 어차피 지각이고. 제가 도와드릴까요? 괜찮아요. 아니에요. 많이 무거워 보이는데 제가 할게요. 자. 땀 흘리시는 것 좀 봐. 감사합니다. 그 커피 6잔만 사주세요. 밍밍? 어제 그 토마토? 와, 이틀 연속 식물 영접 대박. 밍밍님 여기서 일하세요? 저 근데 좀 조용히 좀 해주시면 안 될까요? 아, 죄송해요. 대신 음료 드시러 오신 것 같은데 제가 서비스로 해드릴게요. 오, 아니에요. 아유, 그 감사합니다. 회사에 청구하는 거라 안 그래도 돼요. 뭘 사오라고 했더라? 카푸치노. 아무거나 하면 뭐가 될까? 근데 회사에도 커피라고 하지 않았나? 할머니. 저기 잠깐 시간 되세요? 왜요? 솔직히 저희 사인 CD도 구매하시고 엄청 팬이신 거 알아요. 근데 보시다시피 저희 돈 없어요. 그래서 이렇게 사인 CD나 팔고 일을 해야지 생활이 가능해요. 솔직히 창피해요. 아니요. 저 때문에 그렇게 느끼실 필요는 없어요. 아무튼 오늘 저 보신 거 비밀로 해주시면 안 될까요? 네, 비밀로 해드릴게요. 저게 망돌의 근데- 현실인가? 밍밍님, 아니 민정님을 덕질하는 건 제 인생의 자부심 중 하나거든요. 그냥 존재 자체만으로 저에겐 늘 위로세요. 그러니까 창피하다거나 그런 생각 안 하셨으면 좋겠어요. 저 이거 근데 아이라인이 너무 신경 쓰여. 이게 뭐예요? 제가 언젠간 만나게 되면 꼭 드려야지 했던 건데 어제 오늘 있었던 일은 제가 꼭 무덤까지 가져갈 테니까 너무 걱정하지 마세요. 뭘 보낸 걸까? 저 그럼 출근해야 뭘- 돼서 안녕히 계세요. 뭘 준 걸까? 저기요. 그거 준 것 같아. 저기요. 하숙지 그거 준 것 같아. 편지는 아니야 일단. 와. 파티션이 없어. 아, 부장님한테 인사 먼저 드려요. 부장님 안녕하십니까? 두유만 사원. 우유만입니다. 저 우유만입니다. 아이 그래. 우리 우유만 사원 들어와서 내 기분이 참 좋아. 응? 인서 씨 막내 탈출해서 좋겠어. 응? 와 진짜 바로. 아무튼 모르는 거 있으면 나 말고 우리 요 동과장한테 한번 물어보라고. 동이야. 우리 두유만 사원 파이팅이야. 우유만입니다. 아, 예, 알겠습니다. 화성이 봐. 가. 아, 네. 아 근데 파티션 없는 곳 너무 힘들다. 오펜 예쁜데. 과장님 안녕하십니까? 저 오늘부터 출근하는 우유만입니다. 뽑아주셔서 감사합니다. 저 여기 가슴이 너무 신경 쓰여요. 여기 있습니다. 오늘 몇 시에 출근했죠? 저 9시 조금 넘어선 것 같습니다. 같습니다. 본인이 회사에 몇 시에 오는지도 모르는 직장인이 말이 된다고 생각해요? 저 음료수 심부름을 하느라 시간 준수 기본입니다. 다른 사람 택시를 뺏어 타는 한이 있더라도 지키세요. 네. 지금 꼽주는 거지. 지금 뺏어 탔다고 지금. 근데 아이라인이 또 저분 역시 아이라인 너무 신경 쓰여. 안녕하세요. 안녕하세요 선배님. 뭐라고요? 저 오늘부터 첫 출근하는 우유만이라고 합니다. 여기 왜 정상이 호임이시구나. 안녕하세요. 가르쳐 주시면 열심히 배우겠습니다. 근데 여기 학원 아니고 회사잖아요? 네, 좀 곤란하세요. 저 좀 바빠서.
아니. 죄송합니다. 아, 맞다. 싸가지 없어. 앞으로 할 말은 톡으로 주세요. 말로 하지 말고. 네. 아니 본인도 얼마 전까지만 해도 막내였던 거 아니야? 방금 막내라고 했으니까. 저렇게 막내였던 사람이 거들먹거리는 거 너무 꼴보기 싫다. 뒤에 과장 부장급이 그렇게 얘기하는 것도 아니고. 안녕하세요, 나인만 대리님. 오늘 첫 출근한 우유만입니다. 우사원. 키가 좀 크네? 군대는? 군대 다녀왔습니다. 내가 키가 역시 큰데 군대를 다녀와야 좀 이 말식이랑 컨버세이션이 통하지. 회사는 좀 시선이 어때요? 너무 잘 괜찮은 것 같아? 맞던데. 네, 좋은 것 고마워서 같습니다. 제 키가. 우리 회사가 또 여직원들이 예쁘거든. 응? 네. 좀 별로네 저 사람. 무튼 그럼 수고해요. 뭐야? 모니터가 삼성이었어. 모니터는 LG지. 음료수 좀 드시면서 하세요. 응? 어디 보자. 뭐예요? 맛있겠다. 잘 마실게요. 저 잘 부장님, 먹겠습니다. 영수증 청구는 어떻게? 야, 확실히 요즘 친구들이 센스가 좋아요. 고마워. 잘 마실게. 그래. 나한테 청구해요. 네, 알겠습니다. 과장님 여기요. 뭐야? 카푸치노 싫어하세요? 무슨 아침부터 카푸치노야. 다음부턴 이거 사오지 마세요. 죄송합니다. 꼭 아니, 이 메모해두겠습니다. 사람이랑 나랑 안 맞아. 자꾸 근데 화가 자꾸 떨어져. 어딜 보는 거야? 저 여기 입술에 거품이 엄청 묻으셨어요. 뭐? 우유만 씨도 빨리 자리로 가서 일하시죠. 네. 올라갔어요. 스타킹이 알려주면 또 호감도 떨어지겠지? 그치만 알려줘야 되지. 이거는 의리라고. 저 과장님, 왜요? 과장님 스타킹 올라갔는데요. 뭐야? 아씨, 이따 발표 있는데. 우유만 씨, 가서 스타킹 좀 사와요. 네? 근데 진짜 너무하다. 이따 미팅 때라도 갈아 신게 스타킹 좀 사오라고요. 첫 출근. 네. 첫 출근했는데. 저 잡지 과장님이 푸른 말씀하신 건 스타킹 사왔는데요. 뭐 이렇게 많이 사왔어? 어떤 걸 제가 좋아할지 스타킹을 몰라서. 잘 몰라서요. 줘봐요. 커피색 망사는 이 미친놈이고. 발표 있으니까 커피색이 낫지 않을까? 이건 살수랑 다를 게 없잖아. 그러게요. 그냥 검정 스타킹 줘. 말이 정해져 있었구만. 그러게. 그럼 왜 물어봤어요, 과장님? 취향 테스트 한 거지 그냥. 네 취향 테스트. 아 씨발 걸렸다. 근데 앞으로 스타킹 사오라고 하면 이거 사와. 아닌 경우엔 내가 따로 말해줄 테니까. 네. 아닌 경우는 뭘까? 알겠습니다. 아니 그니까 왜 또 시킨다는 전제로 말 그러냐고. 본인 스타킹 미리미리 좀 준비해 놓으세요, 선생님. 아우 어머머머머머머머머머. 너무 노골적이었어, 빵갱이. 어머머머머머머머머. 어머머머머 어머머. 몸에 찌린다. 자, 오늘 단추 안 고생했고 잠길 것 같고? 퇴근하도록. 응? 네, 수고하셨습니다. 재빨라. 아주 빨라. 가자고. 고고씨. 네, 고생하셨습니다. 뭐야? 또 올라갔어? 언제 또 오리 저 나갔지? 손톱 때문에 그래요. 어머머머 어머머머머. 어머머머머. 너무 야해요. 저런 구두 신고 참 잘 또 오셨네. 힘들 것 같은데.
기절하고 싶다. 기절하고 싶다는 역시 뭐야? 회사는 쉽지 않네. 어머, 같은 방향이야? 어? 동 과장님? 이 동네 사시는 건가? 보러 가는 거겠지. 근데 참 웃겨. 저런 좀 작은 회사를 다니시면서 가방은 또 저 샤넬 아니야? 들고 다니는 거 보면 참 돈을 잘 모으실 것 같진 않다. 그럼 뭐 어때? 예쁘잖아. 같이 가. 과장님, 제가 지켜드리겠습니다. 같이 가시죠. 아니 이렇게 같이 가는 건지 몰랐지. 말을 걸라고. 아니 저기 왜 따라오세요? 아니 말을 걸라고. 안녕하세요. 우유만 씨가 날 왜 따라오지? 아니요, 따라가는 건 아니고 제 집 방향이 이쪽이라서요. 그걸 나보고 믿으라고? 그럼 내 앞으로 가. 네. 아니 같이 가기가 이건지 몰랐다고요. 아니 민정님? 민정님이 어떻게 여기? 저 이거 보고 왔는데요. 저한테 쪽지 주셨잖아요. 예? 이게 좀 오해가 있는데 원래는 그게 아니라 다른 걸 드리려고 한 건데. 설마 과장님? 가신 거 아니었어요? 우유만 씨 설마 이거 여기야? 맞는데요? 과장님 이렇게 명품에 치장하다가 이제 집 구할 돈이 없으셔가지고 여기 온 거 아니야? 월급은 적고. 일단 우리 집에 오신 걸 환영하고요. 뭐 좀 드실래요? 밥은 무슨 밥이야. 이 시간에 먹으면 살밖에 더 쪄? 저도 체중 관리 중이라 안 먹을래요. 살은 가슴으로 다 찌신 것 같은데 저기. 배고프신가 봐. 식사 하실래요? 나 지금 둘 다 먹기 싫은데. 나 배부른데. 재혁아 뭐 먹고 싶어? 원하세요. 치킨으로 해라. 치킨? 그래? 무난하니까. 우리 동 과장님 치킨 안 좋아하시나? 동 과장님. 봐도 한 명당 하나씩 받았잖아. 저쪽에 눌렀어야 되는데 우리 동 입이 좀 과장님. 맞으시나 봐요. 유만 씨도 얼른 먹어요. 제가 또 살다 보니 밍밍님이랑 밥 먹는 날도 오네요. 아니 저 언니 나 다리 드세요. 브라운으로 해주고 싶어. 너무 너무 블랙이야. 역시 밍밍님은 진짜 다정하신 것 같아요. 그 MBTI가 어떻게 되세요? 프로필 정보에는 아직 안 올라와 계시던데. 저 INFP. 뭐일 것 같아요? 없네. ENFP 하자. 진짜 ENFP예요? 말도 안 그럴 돼요. 줄 알았다. 일단 왜요? 뭐든지 NFT였어. 밀크거스 팬클럽 일기에 빛나는 팬심에 의하면 밍밍님 MBTI는 CUTE 잖아요. 지랄. 뭐예요? 진짜. 동과장님 죄송해요. 과장님 저 동의인데. 그럼 혹시 예전에 열애설 난 건 그건 진짜예요? 네? 어머 너무 무례해요. 불편하시면 말씀 안 해주셔도 돼요. 제 팬클럽 일기시면 이상형도 아실 텐데. 키지를. 맞아 내가 키가 크댔지. 그럼 키지. 민정님 혹시 아니었잖아. 키 보세요? 네, 맞아요. 저는 그래도 키가 좀 크고 듬직한 게 좋더라고요. 저도 키 큰데. 예? 농담이에요. 그니까 사실 키 말고 키 말고. 외모랑 크기도 중요하긴 해요. 예? 네? 크기요? 아이돌 맞아요? 농담이에요. 아이돌이 이상형 같은 거 있어봤자 뭐예요. 연애도 못하는데. 근데 그래서 제 방은 어디예요? 안 유명한 아이돌은 연애도 괜찮지 않을까요? 과일 드세요. 야 우유만! 누가 또 와? 이 사람들 다 누구야?
무서워 말투. 말투기 질투해요. 하숙생들이에요. 한 집에 근데 하숙생을 3명이나 들이냐? 이 집 3층까지 있으니까 들을만하지. 그래도 3층은 출입 금지잖아. 조용히 해. 넌 빠져. 그러니까 이분은 너 직장 상사 동그란 님이시고 이름이 동그라냐? 이분은 그 저는 밀크거스 밍밍님 맞죠? 어떻게 사람 이름이 밍밍이야? 아니 이게 어떻게 된 이겠냐고요. 거야? 밍밍님이 어떻게 여기에 있어? 내가 말했잖아. 너가 쪽지를 다 섞어놔서 그런 거잖아. 그게 무슨 소리야? 뭐 어떻게 됐든 그 다 돈 내고 들어와서 사는 거니까 사이좋게 지내자고요. 아 그리고 우유만 옆방은 제 방이거든요. 나머지 방들로 서로 나눠 가지세요. 왜? 난 돈 안 냈잖아. 뭐 아무튼 우리 잘 지내봐요. 근데 동그라님. 명명님? 편하게 그냥 민정이라고 불러주세요. 잘 부탁드려요. 가슴이 동그래서 동그라님. 땡그란님. 씨발. 땡그라님이래. 사람 이름이 땡이겠냐? 짠네. 너무 힘들다. 게임 되게 못하네. 아니야. 야 봐봐 얘나 쟤랑 뭘 그렇게 많이 했다고. 치킨 한 번 먹였다고 저러는 거야? 난 말숙이는 계속 좋았던 것 같았는데. 아 놀고 있네. 숙소 들어가기 싫다. 나는 여기까지 할래. 힘들다 이거 은근. 심적으로 힘들다. 사람으로 생각하고 하니까 그렇지. 하지만 사람인걸요.